사실 저는 평생 폐를 관리해야 하는 몸이에요. 친정 아버지가 폐암으로 돌아가셔서 유전적으로 폐가 약한 편이었어요. 20대 후반 독감을 앓고 난 후 무려 20년 넘게 지긋지긋한 알러지 기관지염으로 고생했어요. 그러다 운명처럼 도테라를 만났어요. 아로마 테라피로 흉식호흡을 매일 실천하고 섭취가 가능한 오일들은 따뜻한 차나 음료, 요리에 활용했어요. 지금은 5년째 기침 없이 너무 건강해졌답니다. 그래서 오늘은 호흡기 약한 저희 최애 오일 이지에어 활용법 알려드릴게요. 방법은 간단해요. 뜨거운 물 한 컵에 이지에어 한두 방울을 떨어뜨린 후 눈을 감고 천천히 깊게 들이마셔 보세요. 블렌딩 되어 있는 유칼립투스와 페퍼민트, 티트리 레몬의 상쾌함이 코 깊숙이 들어옵니다. 꽉 막혔던 코가 순식간에 뻥 뚫리면서 답답했던 가슴까지 시원해지는 경험을 꼭 해보셨으면 좋겠어요.